দৰ্শক বন্ধু নমস্কাৰ অংকাৰ ওড়ি চেলেল আপোনাক স্বাগত ফ্ৰেণ্ডছ আপোন মান বহুত অনুৰোধ থাকে যে ছাৰ এইভি গোটেই ভিডিঅ' দিয়োন যা মাধ্যমেৰে কি আমি জুং লটেৰী ৰ যি খেল অহিতি আমি জিপ মাৰি পাৰিব তাৰ সেই দৰ্শকমানক অনুৰোধ ক্ৰমে আজি মই এই ভিডিঅ' প্ৰস্তুত কৰি আপোনাৰ সামনা নি আছু আপোনাকে ইয়া সঠিক বিনিযোগ কৰি পাৰিলে ভিডিঅ'ৰে নিজিত শ্ৰম নিশ্চিত সাৰ্থক হ'ব নিসন্দেহ তেণুকি এই জু লটেৰী চট্টা কেৱল জিতি যাব এই ভিডিঅ'টি আৰম্ভ কৰিব পূৰ্বুৰু মই দৰ্শক মানুহ অনুৰোধ কৰি য' মানে আমাৰ এই চেনেল কু আজি সবসক্ৰাইব কৰি নাথাকে চেনেল কৰে থকা ৰেড কলৰৰ সবসক্ৰাইব বটন কু ক্লিক কৰি চানেলোক সবসক্ৰাইব কৰোঁ তক বন্ধু এই যে জু লটেৰী বা চট্টা আদিৰে জিতিবা যোন যন্ত্ৰৰ প্ৰয়োজন অঁ যন্ত্ৰটি মই প্ৰথমে দেখাও আপোন প্ৰথমে দেখন্তু এখন তাক কেনেকৈ লেখিব তাক মই এই যন্ত্ৰ পৰে হি কয়ি তাৰপিছত এই যন্ত্ৰটি যি প্ৰস্তুত কৰো ভাগ মা ପ୍ରଥମେ ବୁଝିବା ଦରକାର ଏ ଯନ୍ତ୍ରଟି ଯେଉଁ ଆଙ୍କିବେ ସେ ଯନ୍ତ୍ରର ଫ୍ରଷ୍ଟକୁ ଆପଣ ନେବେ ଦେଢ଼ ଆଙ୍ଗୁଳି ଆପଣଙ୍କ ହାତର ଦେଢ଼ ଆଙ୍ଗୁଳି ଏବଂ ଲମ୍ବ ଆପଣଙ୍କର ଆପଣଙ୍କ ହାତର ଆଙ୍ଗୁଳିରେ ସାଢ଼େ ପାଞ୍ଚ ଆଙ୍ଗୁଳି ହେଇଥିବା ଦରକାର ମନେ ରହିଲା ଲମ୍ବ ସାଢ଼େ ପାଞ୍ଚ ଆଙ୍ଗୁଳି ଏବଂ ଫ୍ରଷ୍ଟ ଆପଣ ସାଢ଼େ ଦେଢ଼ ଆଙ୍ଗୁଳି ନେଇକିରି ପ୍ରଥମେ ଏହି ଆୟତ ଚିତ୍ର ଆକୃତିର ଯନ୍ତ୍ରଟିକୁ ପ୍ରଥମେ ଆଙ୍କିବେ ତା ଭିତରେ ଆପଣ ସମାନ ଭାବରେ ଲମ୍ବ ଭାବରେ ଆପଣ ଚାରୋଟି କୋଠରୀ କରିବେ ଯେଉଁଟାକ ପୂର୍ବରୁ ମୁଁ କହିଛି ଯେ ପ୍ରଥମ ଘର ଆପଣଙ୍କର ଗୋଟିଏ ଆଙ୍ଗୁଳି ହେବ ଦ୍ୱିତୀୟ ତୃତୀୟ ଏବଂ ଚତୁର୍ଥ ଘର ଲମ୍ବ ଭାବରେ ଦେଢ଼ ଦେଢ଼ ଆଙ୍ଗୁଳି ବିଶିଷ୍ଟ ହେବ ତେଣୁକରି আপোনাৰ প্ৰস্তভাৱে ইয়ে কেতিয়া হৈগলা নুণ তিনি চাৰে চাৰি যুক্ত প্ৰথম ঘৰ গোটেই আঙুৰি চাৰে পাঁচ আঙুৰি তু প্ৰস্তাৱ আপোনাৰ হৈ গ'ল চাৰে পাঁচ আঙুৰি বাকী আপোন ল ঘৰ আঁকি চাৰিলে প্ৰস্তভাৱে আপোনাক সমান সমান ৰেখা টান প মই কথা দেখন্তু তাৰাংগেৰে চিত্ৰু আপোনাক আমি বুজাবিধা হ'ব আপোন এইয যন্ত্ৰটি প্ৰস্তুত কলে এই যন্ত্ৰৰ প্ৰথম ঘৰে আপোনাৰ সংখ্যা গুড়িক এইভৰি ৰশী ছি চাৰি দ্বিতীয় ঘৰে সেইভুলি সংখ্যা দেখিব সতষি তিনি একছি তৃতীয় ঘৰ সংখ্যা ৰ আঠ বাছি চতুৰ্থ তথা শেষ ঘৰে সংখ্যা এইভ ৰ আপোন এইভাৱ ভাৱে আপোনালোকৰ সংখ্যাগুড়ি সেই যন্ত্ৰৰে উল্লেখ কৰোঁ ଏ ଯେଉଁ ଯନ୍ତ୍ରଟିକୁ ଆପଣ କେଉଁଠି ଆଙ୍କିବେ ସେଇଟା ହେଉଛି କଥା ଆପଣ ଏ ଯନ୍ତ୍ରଟିକୁ ଭୋଜପତ୍ରରେ ହିଁ ଲେଖିବାକୁ ପଡ଼ିବ ଅଲଗା କୌଣସି ସ୍ଥାନରେ ନୁହେଁ ଗୋଟିଏ ଭୁଜପତ୍ର ସଂଗ୍ରହ କରିବେ ପୂଜା ସାମଗ୍ରୀ ଦୋକାନରୁ ସେ ଭୁଜପତ୍ରରେ ଆପଣ ଏ ଯନ୍ତ୍ରଟିକୁ ଅଙ୍କନ କରିବେ ତେବେ ଲେଖନୀ ସାହାଯ୍ୟରେ ଆପଣଙ୍କୁ ଏ ସଂଖ୍ୟା ସବୁ ଯନ୍ତ୍ର ଲେଖିବାକୁ ପଡ଼ିବ ଏବଂ ଯେଉଁ କାଳିରେ ଲେଖିବେ ସେ କାଳୀରେ আপনার তিনোটি জিনিস মিশা দরকার সেটা হচ্ছে গোরচনা কেশর এবং অশ্বগন্ধা এই তিনোটি যাকে করি করে আপনার এক প্রস্তুত করবে এবং লেখনী সাহায্যে ভোজপত্রের এই যন্ত্রটি আঁকিবে তবে মনে গোটে গুরুত্বপূর্ণ কথা আপনি যে যন্ত্রটি আঁকিবে সেটা সেইটা স্বাটি হি আঁকিবে এ নক্ষত্র মনে ক্যালে্ডর দেখিবে স্বাধীন কেবে পড়ুটি কেউ মাসর কেউ দিনের পড়ুছে আপনি সেই স্বাতে নক্ষত্রের এই যন্ত্রক এই যে কহিলি গোরচনা কেশর অশ্বগন্ধা এই কালীরা প্রস্তুত করবে যন্ত্রু ভোজপত্রের এই ভাগ মা অনুসারে স্বাতি নক্ষত্র দিন তা আঙ্কি লেখনী সাহায্যে রক্ষে তা কো করবে না ଅପେକ୍ଷା କରିଥିବେ ଦୀପାବଳି ଅମାବାସ୍ୟାକୁ ଯେବେ ଆପଣଙ୍କର ଦୀପାବଳି ଅମାବାସ୍ୟା ଆସିବ ଏ ଯେଉଁ ପୂର୍ବରୁ ସ୍ଵାତି ନକ୍ଷତ୍ରରେ ଏ ଯନ୍ତ୍ରକୁ ପ୍ରସ୍ତୁତ କରି ରଖିଛନ୍ତି ସେଇ ଦୀପାବଳି ଅମାସ୍ୟା ଦିନ ରାତିରେ ଏଇଟିକୁ ଆପଣଙ୍କର ପୂଜା କରିବାକୁ ପଡ଼ିବ ବିଧିବିଧାନ ସହ ପୂଜା କରିବେ ପୂଜା କରିକିରି ପୂଜା ସମାପ୍ତ ପରେ ଏହାକୁ ଡାହାଣ ହସ୍ତରେ ଗୋଟିଏ ତାାବିଜ ଆକାରରେ କରିକିରି ଆପଣ ବାନ୍ଧିବେ তাৰপৰা দেখিব চমৎকাৰ আপোনাৰ যোন যে সবু জাগেৰে জিপেলে এই নিশ্চিত ভাৱে সেই সেই স্থানৰে আপোনাক জিৰাপট হি দিব আপোনালোকৰ জুোৱা হ'ল লটেৰী হও এটা চটা হও আপোনাৰ যাওঁ খেলিব আপোনাৰ এই হাতৰে তই বন্ধা থণ সেই সেই জাগে নিশ্চিত সেইদিন জিত আছে তোমাৰ গোটেই জিছ মনে ৰখিব এইটা ପ୍ରତ୍ୟେକ ମାସ ସଂକ୍ରାନ୍ତି ଦିନ ଆକୁ ଆପଣ କ୍ଷୀରରେ ଟିକେ ଧୋଇ ଦେଉ ଦେଉଥିବେ କଞ୍ଚା କ୍ଷୀରରେ ନହେଲେ ଏଇଟା ବେଳେବେଳେ ମାଡ଼ା ହୋଇଯାଇଥାଏ ତେଣୁକରି ପ୍ରତ୍ୟେକ ସଂକ୍ରାନ୍ତି ଦିନ ଆପଣଙ୍କ ଏଇଟାକୁ କଞ୍ଚା କ୍ଷୀରରେ ଧୋଇଦେବେ ଏବଂ ଯଦି ଘରେ ମୂର୍ତ୍ତିକିଆ କିମ୍ବା ଛୁତିକିଆ ହେଲା କୌଣସି ଲୋକ ମରିଗଲେ କି ନୂଆ ଜନ୍ମ ହେଲେ ସେତେବେଳେ ଏଇଟାକୁ ଆପଣଙ୍କର ଓହ୍ଲେଇକରି ଠାକୁର ଘରେ ହିଁ ଥୋଇଦେବେ ଆଉ ଯଦି ମାଡ଼ା ହେଇଯାଇଛି ଆପଣ କାହାକୁ ଛୁଇଁଛାଇଁ ଦେଇଛନ୍ତି ତାହେଲେ ପୁଣି ଥରେ ଏ ଯନ୍ତ୍ରକୁ ପ୍ରସ୍ତୁତ କରିବାକୁ ପଡ଼ିବ ଏହାକୁ ସବୁ ମନେ ରଖିବେ ତେବେ ଦର୍ଶକ ବନ୍ଧୁ ଏଇଥିଲା ଆଜି ଆପଣଙ୍କର ଅନୁରୋଧର ଭିଡ଼ିଓ କିଭଳି ଜୁଆ ଲଟେରୀ ଓ ସଟ୍ଟା ମାଧ୍ୟମରେ ଆପଣଙ୍କ ଜିତିବା ପାଇଁ ଯନ୍ତ୍ର ଯଦି ଭିଡ଼ିଓଟି ଆପଣଙ୍କୁ ଭଲ ଲାଗିଥାଏ ଭିଡ଼ିଓକୁ ଗୋଟିଏ ଲାଇକ୍ କରିବେ କମେଣ୍ଟ କରିବେ ଏବଂ ସାଙ୍ଗମାନଙ୍କ ମହଲରେ ସେୟାର କରିବେ ଭିଡ଼ିଓର ପରିସର ମଧ୍ୟରୁ ମୋତେ ଏଇଠି ଆଜି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଦେଖାହେବ ପରବର୍ତ୍ତୀ ଆଉ ଏକ ଏହିଭଳି ଭିଡ଼ିଓରେ से सर्न्त आपण मे भएर सर्वे भवन्नु सुखिन सर्वे सन्तु निरामया सर्वे भद्राणी पश्यन्तु मा दुख्बाक भवे ओं शान्ति ओं शान्ति ओं शान्ति नमस्कार